สิพามาเบิ่งกฎหมายนะครับ ที่เพิ่นเขียนใส่ในพับหนังสือพับฉบับของวัดบ้านโพนทรายเนาะ เกี่ยวกับการปลอมแปลงเงินทองสมัยแต่กี้ เพิ่นสิว่าจั่งใด ลองมาฟังเบิ่งนะครับ ว่า บุ มาตรา 1 ผู้ใดทำเงินทองแดง เงินกว้าง ลวงทอง พวงทองแดง ทองอาบ และแกะตาปลอม ตอกตาพดด้วงเทียม พิจารณาเป็นสัตว์ ให้ตัดนิ้วมือเสีย อย่าให้คุ้มครองคืนได้ ส่วนเงินแดงนั้น สุดเท่านี้นะครับ อันนี้เป็นการพิจารณาคดีการปลอมแปลงเงินสมัยนี้ เพิ่นว่าให้ตัดนิ้วมือ ให้ตัดนิ้วมือเสีย อย่าให้คุ้มครอง เพิ่นว่าซั่น